หลังจากที่เฮาเสียบตอกปอกหาแล้ว เฮาก็มาเริ่มเดิน เริ่มเดินเลย ข้ามสามลอดสอง โดยเริ่มเดินจากเส้นหลัง ข้ามสามลอดสอง นี่เฮาก็ต้องกุมไปนำ คันบ่ซั้นมันสิตกออก ข้ามสามลอดสอง คันเฮาสานถนัดด้านขวา เฮาก็สานไปด้านขวา ก็เอามือขวากุมไว้ มือซ้ายสาน ข้ามสามลอดสอง กดลงมา เริ่มสานทีแรกนี่กดลงมาให้จ๋ำเลย กดลงมาจ๋ำแล้วก็ นี่ เส้นที่เฮาสานมาเป็นเส้นกลาง ข้ามสามลอดสองอีก ปึ๊บ ลงไปอีก ปึ๊บ มันสิลงฮูเดียว ลงฮูเดียวกันกับเส้นสุดท้ายที่เฮาเสียบลงไป ข้ามสามลอดสอง แล้วก็มาเป็นเส้นกลาง มาข้ามสามลอดสองอีก แล้วเฮามาเป็นเส้นหน้า เฮาก็ปล่อย ปล่อยไว้ซะก่อน บัดนี้เฮาก็มาเริ่มจากเส้นที่สองบัดนี้ เส้นที่สองนี่กลายมาเป็นเส้นสุดท้าย นี่เส้นที่สองกลายมาเป็นเส้นหลังสุด เฮาก็เดิน กึ๊บ นี่ เฮาก็ต้องกุมไว้นำเด้อพี่น้อง มันสิบ่อยู่ นี่ กึ๊บมา มาเป็นเส้นกลางคือเก่านี่ มันสิมาออกมาตรงกลาง เฮาก็ข้ามสามอีก ข้ามสาม ลอดสอง ลอดสอง มันสิมาลงฮูเดียวกันกับเส้นทางหน้าออกมานี่ นี่ เส้นหนึ่งออก เส้นหนึ่งเข้า กดลงมา จัดลงมา กลายมาเป็นเส้นทางหน้าสุด กลายมาเป็นเส้นหน้าสุด บัดนี้เฮาก็กลับมาเส้นหลังอีก กลับมาเส้นหลังก็ข้ามสามลอดสองอีก กึ๊บ ข้ามสามลอดสอง มากะนี่ ข้ามสามลอดสอง มามันออกมานี่ ข้ามสามลอดสองอีก เดินอีกก้าวหนึ่ง กึ๊บ คือเก่า เส้นนี้ลงไป เส้นนี้ออกมา เส้นนี้ลงไป คือเก่า สิมาขัดกันอยู่นี่ ปึ๊บ แล้วเราก็จัดลงมา เราก็ดึงขึ้นมา คือเก่า ข้ามสามลอดสอง กึ๊บ นี่ข้ามสามลอดสองมาเป็นเส้นกลาง มาเป็นเส้นกลาง ข้ามสามลอดสอง มาเป็นเส้นหน้า ลอดสองก็ลงไป ข้ามสามก็ลงไป เส้นหนึ่งออก เส้นหนึ่งเข้านี่แหละ คือเก่า แบบเก่า บัดนี้ มาเส้นสุดท้าย เส้นที่ห้า บัดนี้ เส้นที่ห้ากลายเป็น ทีแรกอยู่ทางหน้า บัดนี้กลายมาเป็นทางหลัง เฮาก็มาเดินอีก ข้ามสามลอดสองมาอีก นี่ เฮาสิเดินครบเบิดซุเทิงห้าเส้นแล้วบัดนี้ นี่ มันก็สิเริ่มอยู่แล้ว แม่ตอกก็ได้ บ่ได้กุมแล้วบัดนี้ เส้นหนึ่งออก เส้นหนึ่งเข้า คือเก่า ปึ๊บ เดินเส้นหลัง แล้วก็มาเส้นที่สอง เส้นที่สาม เส้นที่สี่ เส้นที่ห้า เส้นที่หนึ่ง เส้นที่สอง เส้นที่สาม เส้นที่สี่ เส้นที่ห้า เดินครบ เดินครบทั้งห้าเส้น บัดนี้เฮาก็พลิกไปเรื่อยๆ เด้อพี่น้อง แล้วก็พลิกไปเรื่อยๆ ฉีดน้ำใส่กัน กระปุกสีดน้ำก็สีดบ่อยากออก เพราะว่า หลานเอาไปเล่น หลานเล่นก็เสียหาย สิได้ซื้อใหม่ละ สีดน้ำใส่ เพื่อว่าบ่ให้มันมื่นออก กลับมาเดินเส้นหลังคือเก่า ตอกยาวนี่มันเฮ็ดยาก ข้ามสาม ลอดสอง จับเส้นหลังตลอด จับเส้นหลังไปเรื่อยๆ มากะมาลงฮูเดียวกันนี้ นี่ มาลอดสองออกมาเป็นเส้นหน้า นี่ ก็ปล่อยไว้ซะก่อน ไม้ตอกมัน ช่วงนี้มันก็สิบ่ค่อยทันอยู่หรอกพี่น้อง เฮาจัดมันก็แล่นคืน อันไม้ตอกสั่งมัน เฮาก็ย้อนคืนมาทางหลังอีก มาข้ามสาม ลอดสองอีก ปึ๊บ ลอดสองมาเนี่ยมันสิมาเป็นทางกลางมับโลด มันสิลง มันสิมาเป็นเส้นที่สามเนี่ย นี่มาอยู่ทางกลาง ทางนี้ก็เหลือสองเส้น ทางนี้ก็สองเส้น แล้วมันสิมาอยู่ทางกลาง ทางนี้สองเส้น ทางนี้สองเส้น ต่อไป ปึ๊บ ข้ามสาม ลอดสอง นั่น มาจับเส้นหลังอีก ข้ามสาม ลอดสอง จัดลงมาให้มันคุ้งเลย ปึ๊บ ข้ามสาม ลอดสอง คือเก่า วันนี้ก็สิมาเส้นหลังอีก ข้ามสาม ลอดสองอีก ปึ๊บ ลายมันก็สิเป็นแบบนี้ อันนี้ลายปอกห้า ข้ามสาม ลอดสอง ก็สิลงมานี่ ปึ๊บ มันเป็นเส้นหน้า มาอยู่ทางหน้าสุด แล้วก็คืนมาทางหลัง ปึ๊บ เหมือนเดิม ข้ามสาม ลอดสอง คือเก่า ปึ๊บ สำหรับหม่องมุมหม่องแจนี่ เฮาก็ต้องดึงๆ ไว้จักหน่อย เฮาอย่าข่ม มันสิเข้าโพด แจมันสิเข้าโพด ปึ๊บ ปึ๊บ ตัวนี้เฮาก็ปล่อยออกไปซะก่อน คันเฮาสิเอาของทรงอ้วน ทรงอ้วนๆ เบ่งๆ ทางกลาง เฮาปล่อยไปซะก่อน จึ๊บ เฮาดึงแจมันไว้ อย่าให้มันแจมันเข้าหลาย แจมันเข้าหลายมันสิเข้าไวแจ เพราะว่าแจมันนี่ มุมแจมันนี่มันสิเป็นตัวดึง ดึงให้ของเฮาเข้า ปึ๊บ มาเป็นเส้นกลาง ข้ามสาม ลอดสอง กลายมาเป็นเส้นทางหน้า แล้วเฮากลับคืนไปอีก จับเส้นหลังตลอด จับเส้นหลังเดินตลอด เส้นหลังสุด ข้ามสาม ลอดสอง มาเป็นเส้นกลาง เฮาก็จับต่ออีก เดินจากทางกลางหั่น มาเป็นเส้นหน้าสุด แล้วเฮาก็ปล่อยไว้ จิ๊บ นี่ หวังว่าพี่น้องคือสิเข้าใจ ของปอกห้า ตอกสั่งมันนี่บ่จำกัดเด้อพี่น้อง มักน้อยๆ นอกใหญ่ เอาน้อยเอาหลาย เอาเท่าใดก็คิดว่าถืกหมด สิเป็นตอกสั่งมันคู่หรือคีกก็ถืกคือเก่า เอาข้างละ 15 ก็ถืก 16 ก็ถืก 14 15 16 ถืกเบิด 17 ก็ถืก 18 ก็ถืกเด้อพี่น้อง บ่ต้องย้านว่า เออ เอาตอกสั่งเท่าใดค่อยสิสานไปค่อยสิถืก สิบ่ผิด บ่ต้องย้าน บ่ต้องกังวล บ่คืออันของลายสามกับลายอันอีหลงเลย ของลายสามกับลายอีหลงนี่ ตอกสั่งต้องจำกัดหมู่มัน มันจั่งค่อยสิถืก คันบ่ซั่นสานบ่ถืก แต่ แต่ว่าปอกห้านี่ สานไปถืกได้เบิด สานถืกเบิด เฮาสิเอาเท่าใดก็ถืกตอกซั่งมัน อันหน่วยใหญ่เฮาก็เฮ็ดตอกซั่งหลายขึ้น อันหน่วยน้อยเฮาก็เฮ็ดตอกซั่งน้อยลง ตอกมันปิ้น จักมันปิ้นมาแต่ยามใด ทำไม ตอกมันยาวแล้วมันปิ้นมันบิดนะ เก็บ มันเอาท้องออกนอก มันเอาท้องออกนอก เฮาก็ปิ้นให้มันเอาติวออกนอก จิบ อันผู้เคยเบิ่งก็เบิ่งประจำ เบิ่งหลายๆ เที่ยวก็สานเป็นแล้วล่ะ คันผู้เพิ่นเคยจักเคยสานแท้ เพิ่นเบิ่งนิดเดียวเพิ่นก็เฮ็ดเป็น ก็มีหลายๆ คนที่เพิ่นอยากสานเป็น เพิ่นก็คอมเมนต์เข้ามาสอบถาม เฮาก็แนะนำเพิ่นไป เฮ็ดให้เพิ่นเบิ่ง เพิ่นก็ตอบกลับมาว่าเพิ่นเฮ็ดได้ เพิ่นเฮ็ดได้แล้วเพิ่นว่าเพิ่นเฮ็ดเป็น บางคนก็จนได้ลงขาย เพิ่นเบิ่งนำ เพิ่นก็เฮ็ดนำ เพิ่นก็จนได้ขาย แสดงว่าเพิ่นใจเอาเติบอยู่ คือเก่าไป เฮ็ดคือเก่าตลอดพี่น้อง ข้ามสามแล้วก็ลอดสอง มาเป็นเส้นกลาง ก็มาข้ามสามลอดสอง มาเป็นเส้นหน้า แล้วก็ปล่อยไว้ ชิบ นี่ ได้รอบหนึ่งจอดพอดี นี่หม่องเฮาเริ่ม หม่องเฮาเริ่ม นี่ มา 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 ลายปอกห้า เวียนไป สานเวียนไป สีดน้ำใส่ มันบ่อยากอยู่ พอมันมาจอดกันปั๊บแล้ว เฮาก็เริ่มสิสานให้มันสูงขึ้น บัดนี้บ่ให้มันจอดกัน เฮาก็ค่อยเริ่มขึ้นไป ค่อยเริ่มขึ้น จากที่เฮาจัดลงมาคุ้งกันมัดนี่ เฮาก็ นี่ เริ่มสิเริ่มขึ้นไป สำหรับตอนสานขึ้นไปนี่ ผู้มักถี่มักห่างก็เลือกได้ เฮาสิเอาถี่เอาห่างก็อยู่กับความมักความนั่นของเฮา ความต้องการของเฮา คันเฮามักห่าง เฮาก็สานห่างๆ ขึ้นไป บ่จัดเข้ามาใกล้กัน บางคนนี่เพิ่นสานห่างๆ แบบพอปานตาบักฮอด สานให้มันตามันเป็นสี่เหลี่ยมนี่ นี่ ช่องนี่ ตาแต่ละช่อง แต่ละช่อง แต่ละช่องนี่ ให้มันเป็นสี่เหลี่ยมมณฑล อันนี้ของเฮานี่ มันสิเป็นสี่เหลี่ยมผืนผ้าของเฮา เพราะว่าเฮาสานถี่ บางคนเพิ่นก็เอาถี่กว่านี้อีกก็มี ก็แล้วแต่ ผู้มักถี่ก็สานถี่ ผู้มักห่างก็สานห่าง ห่างก็บ่เปลืองตอก สานห่างๆ บางคนนี่เพิ่นเอาห่างปานตาบักฮอด ก็บ่เป็นหยัง ก็บ่ผิด คือกัน อยู่กับความพอดีของเฮาหั่นน่ะ บางคนเพิ่นว่ามันถี่หลาย มันก็ปะใส่ปลามันตาย ของเฮานี่ ส่วนใหญ่ของเฮามันสิเป็นตาลี่ๆ แบบนี้แหละ บางคนนี่เพิ่นสิเอาแบบตาเป็นสี่เหลี่ยมเลย เป็นลูกไฮโลเลย สานแบบ พี่อะ เพิ่นเอารุ่นนี้พี่อะ บางคน เนี่ย เอาให้มันเป็นสี่เหลี่ยมจัตุรัส สี่เหลี่ยมท่อกันสุด้าน นี่ไปจั่งซี้ แต่ว่ามันกะงามคือกัน มันห่างๆ เด้ แล้วแต่ความมัก ห่างถี่นี่ เนี่ย จั่งซี้ บางคนเพิ่นสิเอาขนาดนี้พี่เด้ แต่ว่ามันอยู่กับความมักของเฮา คันเฮามักถี่เฮาก็จัดเข้า มักห่างเฮาก็ยืดออก ส่วนใหญ่ของพวกนี้เขาเจ้าสิเอาไปใส่ปลาใหญ่ดอก มันบ่แม่นใส่ปลาน้อย ใส่ปลาน้อยมันรอด ใส่ปลาลดนี่ คันรุ่นห่างๆ นี่ ปลาลดนี่บ่อยู่แล้ว ปลาลด ปลาซิว แต่คันรุ่นนี้แท้ออกบ่ได้ ของเฮาเพราะว่าก้นกะถี่ นี่ก้นกะถี่ นี่ดิ ตาน้อยๆ ก้นกะดี รอดได้แต่ปลาซิวหางแดงนั่นแหละ บางคนเขาเจ้าสิเอารุ่นห่างๆ เฮ็ดของใหญ่ แต่ว่าเฮ็ดตอกสั้งน้อย ให้มันห่างๆ เลยบางคน อ้าว มื้อนี้ก็มาเอาตอนเริ่มต้นสานของปอกห้า สานของปอกห้าให้พี่น้องเบิ่ง เป็นหน่วยที่แรกเลยพี่น้องเด้อ หน่วยที่แรก เพราะว่าของเฮาสิสานหลายหน่วยอยู่ สิมีหลายหน่วยอยู่ อันนี้หน่วยเป็นหน่วยเริ่มแรก เพราะว่าไม้ตอกเฮามีหลายอยู่ ไม้เฮามีหลายอยู่ ไม้เฮาเอามาไว้บ่ทันได้จักกะหลาย สิได้หลายหน่วยอยู่ของชุดนี้ เอา สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งส่ำนี้ นี่ แล้วก็ห่างขึ้นมา ห่างขึ้นมา บ่ให้จอดกัน คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ